ปัจจุบันนี้เป๋นโจ๊กของตางพระพุทธศาสนา มีสถานีวิทยุต่างๆ เกิดขึ้น สถานีวิทยุเผยแพร่พระธรรมกำสั่งสอนในตางพระพุทธศาสนานัก คนก็ปฏิบัติธรรม อยู่ในศีลกิ๋นในธรรมนักขึ้น แล้วความสะดวกสบาย ความสุขอกสุขใจ๋ก็เกิดขึ้นกับชุมชนส่วนมาก หันว่าเลือก ส.ส. ตี้ผ่านมา จังหวัดเจียงใหม่เฮานี้เรียบร้อยดี บ่ต้องเลือกซ้ำเลือกซาก เพราะคนเฮาฮู้จักหน้าตี้ของตั๋วเอง เปิ้นจักจวนเจิญไป หื้อเลือกก็ไปเลือก บ่เลือกก็มี เลือกก็มี สุดแล้วแต่จิตใจ๋ของใผของมัน เมืองไทยนี้เป๋นเมืองประชาธิปไตย กว่าจะได้เป๋นประชาธิปไตยนี้ต้องเสียเลือดเสียเนื้อกั๋นเป๋นจ๋ำนวนมาก ต้องปรับปรุงแก้ไข แต่ก่อนนี้อยู่กับเจ้าบ้านเจ้าเมืองอย่างเดียว เอาเปิ้นว่าความเจริญรุ่งเรืองต่างๆ ในด้านวัตถุก็บ่ใค่เจริญเต้าใด แต่ด้านจิตใจ๋เจริญมาก เพราะเจ้าบ้านผ่านเมืองเอาธรรมะ ถือธรรมะ ดังตี้เฮาจะหันว่าพระธาตุ พระพุทธ อะหยังต่างๆ ปากั๋นไปไหว้ไปสา ปากั๋นไปจัดงานประเพณี อย่างวัดพระนอนขอนม่วง เจ้นเก่าเจ้นแก่ได้ยินคนเฒ่าคนแก่เปิ้นว่า เถิงเดือนมาฆปู๋จามา เจ้าเมืองจะออกมาพร้อมกั๋นด้วยข้าราชบริพาร มาตั้งปางอยู่ตี้ก๋างต้งหน้าวัด ตะวันตกวัด เล่นมโหสรพอบทรพกั๋น มาสรงน้ำพระพุทธรูป หมู่นี้เป๋นต้น จิตใจ๋คนเฮาก็เลยมีศีลมีธรรม พอเป๋นประชาธิปไตยแล้ว มีความเป๋นใหญ่ในตั๋วใผตั๋วมันแล้ว ก็ห่างไป เขินไป อย่างดอยสุเตพนี่ เจ้าบ้านเจ้าเมืองขึ้นไปไหว้ไปสาเป๋นปี๋เป๋นปี๋ ก็ทำหื้อคนเคารพสักการะปู๋จาดอยสุเตพเต้าบ่าเดี่ยว เพราะเจ้าบ้านเจ้าเมืองเปิ้นเป๋นผู้นำไป ดังนี้เป๋นต้น ตุ๊ลุงได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลาย ถ้าจะเป๋นซ้ำๆ ซากๆ พ่องก็บ่เป๋นหยัง เพื่อคนตี้บ่เกยฟังก็จะได้ฟัง กำโบราณเปิ้นว่า หื้อเฮาฟัง หื้อเฮาสืบ หื้อเฮาแตนไว้ เพื่อจะได้เป๋นคติเตือนอกเตือนใจ๋ เปิ้นว่าไว้ มีกำอยู่กำนึ่งว่า หมาเห่าตวยก้นจ๊าง อันนี้กำบ่าเก่าเปิ้นว่าไว้ หมาเห่าตวยก้นจ๊าง คือจ๊างมันตั๋วใหญ่ หมามันตั๋วน้อย เห่าตวยก้นจ๊าง จะขบก็บ่ได้ จะไล่ก็บ่ได้ เพราะจ๊างตั๋วใหญ่ ข้อนี้อุปมาฉันใด เปิ้นเป๋นก๋านเปรียบเทียบว่าคนเฮานั้นอย่าไปกึ๊ดใหญ่ล้ำไป หื้อเสมอตั๋ว มีทุนเต้าใดลงไปเต้าอั้น มีความฮู้เต้าใดลงไปเต้าอั้น เตื้อน้อย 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 หรือว่ากำนึ่งว่ามันบ่มีความหมายหยัง เจ้าบ้านผ่านเมืองเปิ้นเยียะเวียกเยียะก๋าน เฮาเป๋นคนวิพากษ์วิจารณ์ บ่ได้ประโยชน์หยัง เอาเวลานั้นไปเยียะเวียกเยียะก๋านดีกว่า ไปวิพากษ์วิจารณ์ก๋านบ้านก๋านเมือง บ่ได้ผล บ่สร้างสรรค์ บ่ทำหื้อเกิดความดีความงามหยังเกิดขึ้น กำกึ๊ดใหญ่ล้ำไป เสียเวล่ำเวลาบ่ดาย อันนี้นำมาเสนอปี้น้องตังหลาย ถ้าใผจะแปลได้ใจ๋ความต่อไปแถม ก็คงได้ใจ๋ความว่าจาอี้ หมาเห่าตวยก้นจ๊าง หมาเห่าฮือบิน มันเป๋นของใหญ่ เรื่องราวต่างๆ มันแล้วไปแล้ว จ๊างปอไปหายแซบแล้ว เห่าตวยก้นเปิ้น อันนี้ก็เป๋นความหมายแถมอย่าง เรื่องแล้วบ่แล้ว ฟื้นขึ้นมา อันนี้ก็เป๋นกำนึ่ง หมาเห่าตวยก้นจ๊าง เอาแล้วปี้น้อง เมื่อตะวาตุ๊ลุงได้นำเอากำตี้ว่าเฮาได้ฟังธรรมตึงวัน ตึงวัน ตึงวัน ผู้ตี้หุมเน่อ อันใดกั๋นแน่ตี้จะเป๋นธรรมกำสั่งสอน อันใดตี้บ่ใจ้กำสั่งสอน ในตางพระพุทธศาสนา ได้นำไปเสนออยู่แปดข้อ และอธิบายไปสามข้อ ว่าฟังเปิ้นเตศน์ เปิ้นอู้ เปิ้นสอน อันใดเป๋นธรรมกั๋นแน่ อันใดบ่เป๋นธรรมกั๋นแน่ เปิ้นจะมีว่าอย่างอี้ อันใดเป๋นไปเพื่อความก๋ำหนัด อันนั้นบ่ใจ้ธรรมในตางศาสนา อันใดเป๋นไปเพื่อความประกอบสัตว์ไว้ อันนั้นบ่ใจ้ธรรมศาสนา คืออยากมีอยากเป๋นอยากกิ๋นอยู่ในภพต่างๆ อันใดเป๋นไปเพื่อความสั่งสมกิเลสหื้อขึ้น อันนั้นบ่ใจ้กำสอนศาสนา กำสอนพระพุทธศาสนานั้น จะได้นำมาเสนอหื้อต้านตังหลายฟัง ได้อธิบายไปสามข้อ ยังแถมห้าข้อ ข้อตี้สี่ว่าเป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความมักมาก อันนั้นบ่ใจ้กำสอนในศาสนา คือเพิ่มขึ้น มีขึ้น เป๋นขึ้น นักขึ้น นักขึ้น ก่อกองขึ้น อันนี้เป๋นไปในตางตี้บ่ดี อันทำหื้อกุศลเกิดขึ้น อันนั้นบ่เป๋นหยัง อันนั้นเป๋นกำสอนพระศาสดา อันเป๋นไปเพื่อจะก่อทะเลาะวิวาท ลู่แย่งกั๋น โลภแต่ตันหันแต่ได้ มักมาก มักมากในกามคุณตังห้า มักมากในลาภยศสรรเสริญสุข เพิ่มพูนขึ้นไปติ๊กๆ เพื่อหวังผลประโยชน์แก่ตั๋วเองและพวกพ้อง ในธรรมพระพุทธศาสนาบ่ได้สอนหื้อเป๋นคนมักมาก หื้อเป๋นคนสันโดษ จะได้อธิบายในวันต่อไป สังเกตผ่อ ได้แล้วได้แถม เอาแล้วเอาแถม หมู่นี้บ่ใจ้กำสอนในศาสนา หื้อพิจารณาเอาเอง ไปสุ่มสี่สุ่มห้า เพราะตี้นำกำนี้มาเสนอหื้อปี้น้องตังหลาย เปื้อจะได้ตัดสินใจ๋ลงไปว่า อันนี้เป๋นธรรมแต๊กา บ่ใจ้กา แม่นกา บ่แม่นกา หมู่นี้เป๋นต้น ถ้าสอนเอนเอียงไปตางมักมาก ในกามคุณห้า ในกิเลส ในตัณหา อันนั้นบ่ใจ้แล้ว ในตี้นี้ว่าบ่ใจ้กำสอนของพุทธเจ้า พุทธเจ้าสอนบ่หื้อมักมาก หื้อเปิ้นฮู้เปิ้นหัน เปิ้นอวดเปิ้นอ้าง อันนี้ก็บ่ใจ้กำสอนในศาสดา กำสอนในศาสนานี่สอนหื้อคนเฮานี่ปฏิบัติธรรมเปื้อตนเอง จะไปเปื้อคนอื่น อันนี้ถูกต้อง ข้อตี้ห้า สอนไปเปื้อเป๋นความบ่สันโดษ นี่ บ่สันโดษ สันโดษแปลว่าความยินดีตี้ของมีอยู่ อันเป๋นของตั๋ว จะนักเต้าใดน้อยเต้าใดก็ต๋าม ก่อนเมื่อตุ๊ลุงเป๋นเณรกา มีนักก๋านเมืองผู้นึ่ง เป๋นคนมักมากในกามคุณต่างๆ แล้วไปสั่งสอน สั่งหื้อพระตุ๊เจ้าทั่วประเทศไทย สอนหื้อ บ่หื้อสอนกำว่าสันโดษ เพราะสอนหื้อสันโดษ บ้านเมืองไทยจึงบ่เจริญ เปิ้นว่าอย่างอั้น คือคนตี้บ่มีความเข้าใจ๋ บ่มีความฮู้เรื่องธรรม แต่เข้าใจ๋ว่ามีเต้าใดกิ๋นเต้าอั้น ใจ๊เต้าอั้น บ่ใจ้อย่างอั้น คือมันบ่เอามาความตุ๊กข์มาใส่ตั๋วนักลำ ตี้กำโบราณเปิ้นว่า มีนึ่งแล้วใค่แอมแถมสอง ขี่เฮือน้ำนองซ้อนสองจั้งล่มเนี่ย เฮาบ่สันโดษ มันซ้อนสองมันล่ม เพราะฉะนั้นกำว่าสันโดษนี่ ปอใจ๋ในทรัพย์สมบัติของตั๋วเอง ปอใจ๋ในเมียของตนเอง ในลูกของตั๋วเอง อันใดตี้สอนบ่หื้อปอใจ๋ ได้แล้วได้แถม เอาแล้วเอาแถม นั้นบ่ใจ้กำสอนในศาสนา หมายความว่าเฮาแฮงมีแฮงเต้าใด เฮาหาบไปเต้าอั้นก่อน แบกเต้าอั้นก่อน ถ้าเฮาเอาเกินก๋ำลังของเฮาเนี่ย หลังจะหัก แอวจะก่อง ในศาสนาสอน ในพุทธศาสนานี่สอนหื้อสันโดษ ธรรมอันใดตี้บ่หื้อสันโดษนั้นบ่ใจ้ธรรมในพุทธศาสนา เป๋นของนอกศาสนาอีกเต๊อะ นอกศาสนาพุทธ อย่างตี้ก๋านเผยแผ่พระธรรมกำสั่งสอนนั้น เซาะหาสมาชิกหื้อเพิ่มนักขึ้นนักขึ้น เปื้อจะเกาะกลุ่มรวมลาเป๋นหมู่เป๋นคณะ กระจายอำนาจ บ่สันโดษ แต่ตางพุทธศาสนานี้บ่ได้นับเอาอย่างอั้น ใผจะนับถือบ่นับถือบ่เข้าใจ๋ ขอหื้อคนนั้นปฏิบัติธรรมเต๊อะ ขอหื้อมีศีลมีธรรมเต๊อะ บ่เบียดเบียนใผ บ่สร้างความเดือดร้อนหื้อใผ จะไปวัดกับบ่ไปวัดบ่เข้าใจ๋ แต่ว่าขอหื้ออยู่ในธรรม บ้านเมืองเปิ้นเยียะหยังหื้อเหมือนบ้านเหมือนเมืองตวยเปิ้น เป๋นหมู่เป๋นคณะหมู่นี้เป๋นต้น อันใดเป๋นไปเพื่อความบ่สันโดษ อันนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา เป๋นข้อตี้ห้า ข้อตี้หก อันใดเป๋นไปเพื่อความคลุกคลีด้วยหมู่คณะ อันนั้นก็บ่ใจ้กำสอนในศาสนา ส่วนเสเฮฮากั๋นเกาะกลุ่มลุมลากั๋น ปี้น้องตังหลาย กำว่าคลุกคลีนี้ บ่ได้หมายความว่าอย่างตี้ไปนั่งไปวัดเป๋นหมู่เป๋นหมู่นั้น บ่ได้หมายอย่างอี้ กำว่าคลุกคลีนี้ ตั้งวงเหล้ากั๋น ตั้งวงไพ่กั๋น ตั้งวงก๋านพนันขันต่อกั๋น หมายความว่าผสมจุมนุมกั๋นในตางตี้บ่ดีว่าั้นเต๊อะ อันนี้คลุกคลีโดยหมู่โดยคณะ คุยหื้อแตกกั๋น คุยหื้อเดือดร้อนกั๋น อย่างก่อม็อบเนี่ย อันนี้คลุกคลีโดยหมู่โดยคณะ เอากั๋นไปนั่งก๋างสนามหลวงเนี่ย ทำว่าถูกต้องแล้ว แม้แต่พระสงฆ์พระเจ้าก็ยังเดือดร้อนตวย หมู่นี้เป๋นต้น ท่านคนใดหันกิริยามารยาทอย่างอี้แล้ว ยังเคารพนับถืออยู่ว่าทำถูกต้อง ก็สุดแล้วแต่ใผมันอี้เต๊อะ ประชาธิปไตย เฮาจะไปบังคับกั๋นบ่ได้ แต่ตางธรรมะในตางพุทธศาสนาปฏิเสธเลย อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้ปฏิบัติต๋ามหน้าตี้ หน้าตี้ของพระสงฆ์พระเจ้าอยู่ในตี้สงัด เมินๆ ก็ปรึกษาหารือกั๋นด้วยก๋านปฏิบัติธรรมเนี่ยเตื้อนึ่ง ก๋านจะมาอยู่สุมกั๋นเป๋นหมู่เป๋นหมู่ ก่อกวนความสงบของบ้านของเมืองนั้น อันนั้นบ่ใจ้ธรรม บ่ใจ้วินัย บ่ใจ้ปฏิบัติต๋ามหน้าตี้ของตุ๊เจ้า ของจาวบ้านทั่วๆ ไป บ่ใจ้ของจาวพุทธ อันนั้นคือก่อกวนความสงบ ก่อกวนความเดือดร้อน ก่อกวนประเทศชาติจ๋นเป๋นมลทินเต้าบ่าเดี่ยว ประวัติศาสตร์บันทึกไว้เลย ว่าหมู่นั้นคณะนั้นก่อกวนตั้งม็อบตั้งอะหยัง เดินเป๋นหมู่เป๋นหมู่ ไปประท้วงหั้นประท้วงนี่ อันนี้ขอฝากฝังป้อแม่ปี้น้องลูกเต้าหลานเหลนไว้ จะไป ไปตวยเขา มันบ่ใจ้ตางธรรมตางวินัยละ อย่างก่อต่อต้านขยะกาหยังกา อย่างตี้เปิ้นเยียะกั๋นแต่ก่อนน่ะ อันนั้นคนใดหวังประพฤติปฏิบัติในธรรมจะไปไปตวย อันนั้นบ่ใจ้ละ เป๋นไปเพื่อความคลุกคลีโดยหมู่โดยคณะ ทำความเดือดร้อนสู่หมู่สู่คณะ ยังบ่ปอก็มีก๋านจ้างก๋านแจ้งแถม ทำหื้อประวัติของบ้านของเมืองเสีย อยู่ปอใผปอมัน นี่ตางพุทธศาสนาสอนว่าอย่างอี้ เพราะก๋านเกาะกลุ่มลุมลาไปในตางตี้บ่ดีนั้นมันสร้างความเดือดร้อน อันใดเป๋นเรื่องเดือดร้อน เฮาบ่เยียะบ่ทำ อันใดมันบ่เดือดร้อน อันนั้นทำ สมมุติว่าดังไฟเผาป่า ไฟไหม้ป่าแล้วสัตว์มันอยู่หั้น มันกั๋วต๋าย มันล่นหนี แล้วจะยิงสัตว์หมู่นี้เป๋นต้น อันนี้คือก๋านเกาะกลุ่มลุมลาในตางตี้บ่ดี ป่าก็ไหม้ยังบ่ปอ สัตว์ก็ต๋ายตวยแถม ถ้าเกาะกลุ่มลุมลากั๋นปฏิบัติธรรม อันนั้นบ่ใจ้ซ่องสุม บ่ใจ้คลุกคลี และต๋ามนักบวชตี้ปฏิบัติธรรมนั้น เปิ้นจะอยู่ปอใผปอมัน อู้กับคนนัก ปะกับคนนักนี่ นักเต้าใดกิเลสนักขึ้นเต้าอั้น อย่างตุ๊ลุงอู้คนเดียวนี่ อันนี้บ่ได้คลุกคลีกับใผ นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ ก๋านงานเฮาก็มี ผ้าแจ้ไว้หั้นยังบ่ได้ซักเตื้อ ถ้วยแจ้หั้นก็ยังบ่ได้ล้างเตื้อ เป๋นตู้เป๋นตั่ง เป๋นหน้าตาก เป๋นกระจก เป๋นบ้านจองยังบ่ได้ถู บ่ได้เจ็ด บ่ได้กวาดเตื้อ บ่เยียะ บ่ทำ ไปนั่งสุมจุมนุมกั๋น อันนั้นบ่ถูกต้องต๋ามธรรมแล้ว หื้อทำก๋านทำงานของใผของมัน ปะกั๋นนักเต้าใดกิเลสนักเต้าอั้น จะเล่าขวัญเปิ้นพ่อง จะติจะเตียนเปิ้นพ่อง อันดีๆ นี่บ่นำมาอู้ อู้ตางบ่ดี เพราะฉะนั้น ใผผู้ตี้ได้ฟังกำอย่างอี้แล้ว พึงฮู้ว่าอันไปคลุกคลีด้วยหมู่คณะนั้น บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธศาสนา เกาะกลุ่มลุมลากั๋นในตางตี้บ่ดี ข้อตี้เจ็ด เป๋นไปเพื่อความเกียจคร้าน อันใดสอนหื้อคนขี้คร้าน อันนั้นบ่ใจ้ธรรมศาสนาพุทธ พุทธศาสนาสอนหื้อคนหมั่นขยัน มีพุทธภาษิตรับรองว่า วิริเยนะทุกขมัจเจติ คนล่วงทุกข์ไปได้เพราะความเพียร สุสสูสัง ลภเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา หื้อหมั่นเยียะ หื้อหมั่นฟัง หื้อหมั่นผ่อหมั่นกอย อันใดตี้เป๋นเกียจเป๋นคร้าน บ่ใจ้ธรรม บ่ใจ้วินัย ปลุกระดมกั๋น บ่หื้อจ้วยกั๋น ธรรมวินัยของพระพุทธเจ้านี่สอนหื้อคนหมั่น คนขยัน ในภาษิตว่า อุฏฐาตา วินทเต ธนัง คนหมั่นย่อมหาทรัพย์ได้ ข้อแรกว่าหมั่นประกอบอาชีพโดยชอบ อย่าได้เกียจคร้าน ทางสวน ทางนา ทางค้า ทางงาน สุดแต่เป๋นก๋านหน้าตี้ของเรา อย่าว่างกิจก๋าน มัวแต่เลือกงานง่ายๆ เบาๆ สุดแต่ได้ทรัพย์โดยชอบเป๋นเอา จะหนักหรือเบา อย่าเฝ้าหลีกหนี อันนี้หื้อเป๋นคนขยัน อุฏฐานะสัมปทา ตึงพร้อมด้วยความหมั่น อาชีพโดยชอบ บ่เกียจบ่คร้าน ธรรมใดสอนหื้อคนหมั่นคนขยัน อันนั้นเป๋นธรรมในพระพุทธศาสนา ธรรมใดสอนหื้อคนเป๋นคนเกียจคนคร้าน อันนั้นบ่ใจ้กำสอนในศาสนา ถ้าเฮาจะยึดมั่นถือมั่นในศาสนา หื้อเอาเนี้ยเป๋นเครื่องตัดสิน พระพุทธเจ้าบ่สอนหื้อคนขี้คร้าน หื้อคนหมั่น พระองค์ทำเป๋นตั๋วอย่างหื้อคนได้ฮู้ได้หัน ออกบวชโดยสละทรัพย์สมบัติของแผ่นดิน บ่ห่วงข้องอะไรสักอย่าง แสวงหาต๋นโดยชอบ บ่ใจ้สุกเอาเผากิ๋น พยายามค้นหาแค้นหาธรรมะอย่างแท้จริง แล้วข้อตี้สี่ว่า ธรรมใดเป๋นไปเพื่อความเลี้ยงยาก เป๋นคนเลี้ยงยาก อันนั้นก็บ่ใจ้กำสอนในพระพุทธศาสนา จะเป๋นจาวบ้านก็ต๋าม เป๋นพระสงฆ์องค์ข้าเจ้าก็ต๋าม เป๋นคนเลี้ยงง่าย กำว่าเลี้ยงง่ายนี่ ใจ้ว่าเกิดมาบ่เจ็บบ่เป๋นหยัง บ่ใจ้อย่างอั้น กำว่าเลี้ยงง่ายนี่ อยู่ง่าย กิ๋นง่าย บ่อึด บ่อิด บ่ออดหยังสักอย่าง ได้อันใดกิ๋นอันนั้น ใจ๊อันนั้น หื้อมันแล้วคาบแล้วมือไปเหีย บ่าเดี่ยวนี้ได้ยินข่าว บางแห่งบางตี้ ตังในบ้านในเมือง พระสงฆ์พระเจ้านี่ มีเงินมีทองนี่ กิ๋นอาหารปิ่นโต บ่ไปบิณฑบาตแล้ว อันนี้นี่บ่ได้ปฏิบัติต๋ามหลักธรรมกำสอนพุทธเจ้า พุทธเจ้าหื้อบิณฑบาต เที่ยวบิณฑบาต เลี้ยงง่าย เขาใส่อะหยังก็เอา เปิ้นบ่ใส่ก็บ่ต้องไปเรียกร้องของเปิ้น บ่ต้องไปฮ้องขำบ้านขำจอง เอาไปเรื่อยๆ เปิ้นนิมนต์ก็จุก เปิดฝาบาตรหื้อเปิ้นเนี่ย เปิ้นบ่นิมนต์ก็แล้วไป หื้อเป๋นคนอยู่ง่าย กิ๋นง่าย เลี้ยงง่าย มาบ่าเดี่ยวนี้ ตังในหลวงเปิ้นว่าเศรษฐกิจพอเพียง พออยู่พอกิ๋นไปแล้ว บ่ต้องเอาไฮ่เอานาหยัง มีตี้บ้านตี้จองอย่างกู้จังหวัด มีโฉนดเป๋นตู้ เป๋นตู้ เป๋นตู้ บ่จ๋ำเป๋นสักหน่อย คนตี้บ่มีก็มีอยู่แล้ว คนตี้มีก็นักใบ้นักบอด หมู่นี้มันบ่เฉลี่ยกั๋น สันติภาพจึงบ่เกิดขึ้น เพราะฉะนั้น เตนะวุตตัง เหตุดังอั้น ตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องตังหลาย เปิ้นสอนกั๋นตี้ไหน ฟังเหียก่อน ว่าอันใดถูก อันใดบ่ถูก ธรรมอันใดเป๋นไปเพื่อความกำหนัด เป๋นไปเพื่อความประกอบสัตว์ในภพ เป๋นไปเพื่อความสั่งสมกิเลส เป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความไม่สันโดษ เป๋นไปเพื่อความคลุกคลีโดยหมู่คณะ เป๋นไปเพื่อความเกียจคร้าน เป๋นไปเพื่อความเลี้ยงยาก อันนั้นถ้าได้ฟังตึงเจ็ดแปดอย่างนี้แล้ว หื้อพึงหื้อฮู้ว่าอันนั้นบ่ใจ้กำสอนในตางพระพุทธศาสนา บ่ใจ้แต๊ๆ แล้วถ้าปฏิบัติไปหลงๆ ไปก็จะเดือดร้อน บางทีมันมีอะ หนังสือพิมพ์ก็ลง วิทยุก็ลง เอาเงินไทยไปแป๋งเงินฝรั่ง เงินดอลลาร์ เก็บเอาสตางค์จาวบ้าน เอาไปแป๋งเงินดอลลาร์ หื้อมันแปงขึ้นแถมเนี้ย อันเนี้ยเป๋นไปเพื่อความกิเลส เป๋นไปเพื่อความมักมาก เอาเข้าเข้าเขินไปเหีย เป๋นตุ๊เจ้าอยู่แต๊ๆ ไปเยียะอย่างอั้น เขินไปเหีย เลยได้สิกได้หาลาเพศไปเหีย เสียงบ่โด่งดังไปแล้ว อันใดตี้จะเสียเงินเสียทองนักหนาปาป้านกั๋นไป อันนั้นก็สุดแล้วแต่ป้อออกแม่ออกศรัทธาตายกจะพิจารณาเอาเอง แต่ตี้ตุ๊ลุงนำมาเสนอนี่เปื้อบ่หื้อเฮาพลั้งพลาด บ่หื้อผิด บ่หื้อเผลอไปในตางนั้น ถ้าเฮาผิดเฮาเผลอไปตางนั้นก็จื้อว่าทำหื้อคนนั้นเสียคน ทำหื้อคนนั้นผิดศีลผิดธรรม อันใดตี้เปิ้นสอนว่าบ่มีความกำหนัดยินดี อันนั้นคือธรรมกำสอน เป๋นไปเปื้อความพรากสัตว์ออก คือหมายความว่าบ่หวังในภพในชาติอย่างต่างๆ อันนั้นน่ะคือทำดีเปื้อตนเอง เปื้อความดี ถ้าเฮาหวังอย่างอั้นอยู่นี่ หวังคนอื่นทำดีแล้วบ่ได้ดีก็เดือดกั๋นวุ่นวาย เลยบ่เยียะหยังสักอย่าง สร้างคุณงามความดีมาจ๊าดนักแล้ว เมื่อลูนมาคายไปเหีย ไปฟังกำหั้นฟังกำนี้ เลยบ่ไปวัดบ่ไปเหีย หมู่นี้เป๋นต้น อันใดตี้ยังหวังอะหยังอยู่ ใจ้กำสอน หวังหื้อตั๋วเป๋นคนดี อันนั้นถูกต้อง หวังจะหื้อคนอื่นสรรเสริญยกย่อง ยกยอนะ บ่ต้องไปหวัง มันเป๋นไปบ่ได้ โบราณว่าน้ำคว่ำบ่เต็มไห มันคว่ำไปแล้วจะเอาปิ๊กมาใส่แถม นึ่งบ่เต็มไหละ ทำดีเปื้อตั๋วเองดีกว่า ของเหล่านี้ใผจะเอาหื้อใผก็บ่ได้ หื้อเมีย เมียจะหื้อผัวก็บ่ได้ มอกอาศัยบารมีเต้าอั้น เป๋นไปเปื้อความบ่สะสมกิเลส บ่หื้อกิเลสแน่นหนา อันนั้นเป๋นธรรมสอนในศาสนา สอนหื้อมักน้อย หื้อสันโดษ อันนี้เป๋นกำสอนในศาสนา เป๋นไปเปื้อความมักน้อย เป๋นไปเปื้อความสันโดษ เป๋นไปเปื้อความสงัดสงบ บ่อื้อฉาว เป๋นไปเปื้อความพากเพียร บ่ขี้คร้าน เป๋นไปเปื้อความเลี้ยงง่าย อันนี้เป๋นธรรมเป๋นวินัยในตางศาสนา บ่ใจ้ว่านำไปเสนออย่างเดียว บ่มีข้อแก้ ข้อแก้นี่คือสร้างสรรค์หื้อมันดีขึ้น ธรรมในตางพระพุทธศาสนาสอนจาอี้ แล้วหื้อต้านผู้ฟังตังหลายพิจารณาเอา ว่าอันใดมันถูก อันใดมันบ่ถูก แล้วเฮาจะได้ปฏิบัติหื้อมันถูกต้อง บางเตื้อตวยไปตวยไป เสียผู้เสียคนไปก็มี เอาละ ปี้น้องตังหลาย ตุ๊ลุงได้นำธรรมะอันเป๋นแก่นเป๋นสารมาเสนอหื้อต้านตังหลายได้ฟัง ขอมีความสุขความเจริญเน่อ อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ จะปั๋นปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ